హలో ఫ్రెండ్స్, వెల్కమ్ టు మిస్మరైజింగ్ హ్యాండ్స్. ఇవాళ నేను చికెన్ గ్రిల్ ఎలా చేసుకోవాలో చేసి చూపిస్తాను. సింపుల్గా 3 వెరైటీస్ చేసి చూపిస్తానండి. దాన్ని ఎలా మ్యారినేట్ చేసుకోవాలో ముందు చూద్దాము. ఫస్ట్ నేను జింజర్ గార్లిక్ పేస్ట్, అందులో కొద్దిగా పసుపు వేసి కలుపుకున్నాను. తర్వాత దాంట్లోనే మనము సరిపడిన టేస్ట్కి తగ్గట్టుగా సాల్ట్, ఉప్పు వేసుకుంటున్నాను. తర్వాత కారం, ధనియా పౌడర్ వేసుకుంటున్నాను. ఇది జీరా పౌడర్, ఇవన్నీ వేసుకుని బాగా కలుపుకున్నాను. అందులోనే కొద్దిగా పెరుగు, కన్సిస్టెన్సీ కోసం పెరుగు వేసుకుంటానండి. దీన్ని కూడా బాగా మిక్స్ చేసేసుకోండి. ఇంకొంచెం మేము స్పైసీగా తింటాం కాబట్టి ఇంకొంచెం పెప్పర్ పౌడర్ వేసుకున్నాను. మిరియాల పొడి మీరు కావాలంటే అవాయిడ్ చేసుకోవచ్చు. తర్వాత అందులోనే కొద్దిగా ఒక బద్ద నిమ్మకాయ రసం పిండేసుకోండి. చూసారు కదా, ఇలా బాగా అన్ని మసాలాలు వేసుకుని బాగా కలిపేసుకోండి. తర్వాత బాగా కడిగి పెట్టుకునే చికెన్ ముక్కలుకి మసాలా అంతా బాగా పట్టేటట్టుగా అప్లై చేయండి. చూసారు కదా, అయితే ఇందులో మీరు ఆయిల్ యాడ్ చేయాలి మసాలాలోని. నేను మర్చిపోయాను, సో తర్వాత యాడ్ చేస్తున్నాను అనమాట. సరే, చూసారు కదా, ఇలా ఆయిల్ కూడా వేసుకుని బాగా మిక్స్ చేసి ముక్కలకి మసాలా బాగా పట్టేటట్టు కలుపుకోండి. ఇలా క్లిప్లో చూపించినట్టుగా మసాలా అంతా ముక్కలకి బాగా పట్టించండి. థై పీసెసే కాకుండా ఏ ముక్కలైనా ఇలాగే మ్యారినేట్ చేసుకోవాలండి. మ్యారినేషన్ అయితే సేమ్. సో ఇలా మూత పెట్టేసి ఒక అరగంట నుంచి 1 అవర్ దాకా, గంట సేపటి దాకా మ్యారినేట్ అవ్వనండి, పక్కన పెట్టుకోండి. తర్వాత మీరు ఇలా ప్యాన్ పెట్టేసి గ్రిల్ చేసుకోవచ్చు, లేదా ఓవెన్లో 10 మినిట్స్ 180 డిగ్రీస్లో గ్రిల్ చేసుకోవచ్చు, లేదా ఇట్లాంటి చార్కోల్ బీబీక్యూస్ ఉంటాయి కదండి, మినీ. సో దాని మీద కూడా మీరు గ్రిల్ చేసుకోవచ్చు అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. థ్యాంక్ యూ సో మచ్. ప్లీజ్ సబ్స్క్రైబ్, like and share my videos for encouragement. Bye.